నమస్తే, వెల్కమ్ టు హెచ్ఎంటీవీ హెల్త్ ప్లస్. బేసిక్గా చాలామంది గురక సమస్యతో బాధపడుతున్నారు. చిన్న పిల్లలు, పెద్దవారని తేడా లేకుండా అందరిలో ఈ స్నోరింగ్ ప్రాబ్లమ్స్ అనేవి మనం కామన్గా చూస్తూ ఉన్నాం. మరి ఈ స్నోరింగ్ ప్రాబ్లంకి ఎలాంటి కాంప్లికేషన్స్ ఉంటాయి, ఎందుకు వస్తుంది, దీనికి ప్రధాన కారణాలు ఏంటని మనతో పాటు స్టూడియోలో ఉన్నారు డాక్టర్ హేమంత్, ఈఎన్టీ స్పెషలిస్ట్. వారిని అడిగి మరిన్ని వివరాలు తెలుసుకుందాం. నమస్తే డాక్టర్ గారు. నమస్తే అండి. డాక్టర్ గారు, చాలామంది గురక సమస్యతో బాధపడుతూ ఉంటారు కదా. అసలు ఈ గురక సమస్య ఎందుకు వస్తుంది, అంటే ఇది రావడానికి గల ముఖ్య కారణం ఏంటి? గురుకు అనేది చాలా కామన్‌గా చూస్తున్నామండి. ఈ మధ్య కాలంలో ఏమైందంటే లైఫ్ స్టైల్ మోడిఫికేషన్ వల్ల అంటే ఎక్కువ సిటీస్‌లో కానీ ఇలా టౌన్స్‌లో కానీ ఏమవుతుందంటే ఈ లైఫ్ స్టైల్ మోడిఫికేషను, జంక్ ఫుడ్డు, ఇంప్రాపర్ ఫుడ్డు అది తీసుకోవడం వల్ల మెయిన్‌గా బరువు పెరగడం, ఒబెసిటీ అనేది మెయిన్ కారణంగా చూస్తున్నాం నౌఎడేస్. ఎందుకంటే ఇంతకు ముందుతో పోల్చుకుంటే ఇప్పట్లో గురక వల్ల సఫర్ అయ్యేటటువంటి వ్యక్తులు నంబర్ ఇంక్రీజ్ అవుతా ఉంది లేటెస్ట్‌గా. సో మెయిన్‌గా మనకి గురక ప్రధానంగా ఎందుకంటే మనకు ముక్కు నుంచి లంగ్స్ వరకు ఒకటే ఎయిర్‌వే. ఈ ఎయిర్‌వేలో ఎక్కడ అబ్‌స్ట్రక్షన్ వచ్చినా గానీ మనకు గురక అనేది వస్తూ ఉంటదనమాట. ఈ గురక అనేది ముక్కు బ్లాక్ అయినప్పుడు జనరల్‌గా మనం నోరు తెరిచి నిద్రపోతూ ఉంటాం. నిద్రపోతున్నప్పుడు మన సాఫ్ట్ పాలెట్ ఫ్లట్టరింగ్ అంటారు. అంగిలి అంటాం కదా! నోటి పైభాగంలో ఉన్నటువంటి ఈ సాఫ్ట్ పాలెట్ ఫ్లట్టరింగ్ వల్ల మనకు గురక సౌండ్ వస్తూ ఉంటదనమాట. సో జనరల్‌గా ఈ ఒబెసిటీ అనేది మెయిన్ కారణం అండి. బరువు పెరగడం. బరువు పెరగడంలో కూడా ఏమవుతుందంటే, మనం బరువు పెరిగే కొద్దికి మన అబ్డామినల్ ఫ్యాట్ పెరగడం, అలాగే మెడ చుట్టూ ఫ్యాట్ డిపాజిట్ అవుతుందనమాట. నెక్ సర్కంఫరెన్స్ ఇంక్రీజ్ అవ్వడం వల్ల కూడా ఎయిర్‌వే నారో అయిపోయి, దానివల్ల గురకొచ్చేదానికి కారణాలుంటాయి. సెకండ్ మెయిన్ కారణం ఏంటంటే, స్కెలిటల్ అబ్నార్మాలిటీస్ అండి. అంటే మన ముక్కు గానీ, ముక్కు వెనక భాగంలో కానీ, గొంతులో కానీ, గొంతు కింద భాగంలో కానీ ఎక్కడ అబ్స్ట్రక్షన్ ఉన్నా, సో లైక్ ముక్కు దూలం వంకర ఉండడం వల్ల కానీ, లేదా అలాగే హైపర్ట్రోఫీ టర్మినేట్స్ అంటారు. అలర్జీ ఉన్నటువంటి పేషెంట్స్‌లో, అలర్జిక్ రైనైటిస్ లాంటి పేషెంట్స్‌లో ముక్కు దూలం వంకర ఉండి, దాని తర్వాత ఈ వాపు రావడం వల్ల ముక్కు బ్లాక్ అయిపోతుంది. అలాగే చిన్న పిల్లల్లో మనకి ముక్కు వెనక అడినాయిడ్ ఉంటుంది. మనకి గొంతులో ఎలా టాన్సిల్స్ ఉంటాయో ముక్కు వెనక భాగంలో అడినాయిడ్ గడ్డ ఉంటుందన్నమాట. ఇది కూడా ఒక రీజన్ నోస్ అబ్స్ట్రక్ట్ అవ్వడానికి. అలా బ్లాక్ అయిపోయినప్పుడు గాలి తీసుకోవడానికి ఇబ్బంది అవుతుంది. అది కూడా ఒక మెయిన్ కారణం అండి. సో మూడవ కారణం ఏంటంటే ఈ మ్యాగ్జిలా మ్యాండిబుల్ అంటాం. మన చిన్న దవడ, పై దవడ, కింది దవడ, వీటి అబ్నార్మాలిటీస్, అలాగే చిన్ని యొక్క ఈ గడ్డం వెనక్కి జరగడం కానీ, అంటే బై బర్త్ కొంతమందికి అబ్నార్మల్ పొజిషన్లో ఉంటుంది. అలాంటి వాళ్ళ వల్ల కూడా ఈ నాలుక వెనక భాగం వెనక్కి జరిగి పడుకున్నప్పుడు గాలి తీసుకునే గొట్టాన్ని అబ్స్ట్రక్ట్ చేస్తూ ఉంటుంది. దానివల్ల కూడా మెయిన్గా గురక వస్తూ ఉంటుంది అనమాట. థర్డ్ మెయిన్ రీజన్ సెంట్రల్ ఆప్నియాస్ అంటారండి. అంటే మామూలుగా వాడుక భాషలో చెప్పాలంటే మనకు బ్రెయిన్ నుంచి రెస్పిరేటరీ సిస్టమ్కి వచ్చేటటువంటి సిగ్నల్స్లో ఏదైనా తేడా ఉంటే ఈ గురక అనేది వస్తూ ఉంటుందండి. ఈ ప్రధానంగా ఈ 3 కారణాలు చూస్తుంటాం గురక రావడానికి. డాక్టర్ గారు, అంటే ఈ ప్రాబ్లం ఎవరైతే ఫేస్ చేస్తున్నారో వాళ్ళకి ఎలాంటి లక్షణాలు ఉంటాయి మరి? జనరల్‌గా ఈ గురక ఎక్కువ వచ్చే వాళ్ళల్లో మనం ప్రధానంగా డే టైమ్ స్లీపీనెస్ అంటామండి. ఎక్సెసివ్ డే టైమ్ స్లీపీనెస్ అంటే వాళ్ళకి పడుకున్నా కూడా సరైనటువంటి విశ్రాంతి దొరకదు. మార్నింగ్ లేస్తూనే వాళ్ళకి తలంతా హెడేక్ ఉంటుంది, భారంగా ఉంటుంది, డ్రౌజీగా ఉంటారు, యాక్టివ్నెస్ లేకపోవడం. డే టైమ్ సోమ్నలెన్స్ అంటారు. ఇది ఈ సోమ్నలెన్స్ అనేది వెరీ ఇంపార్టెంట్ సిమ్టమ్ అండి. ఎందుకంటే చాలామందికి వర్క్ చేస్తున్నా కానీ, డ్రైవ్ చేస్తున్నా కానీ, పేపర్ చదువుతున్నా, టీవీలు చూస్తున్నా నిద్ర వచ్చేస్తుంటుంది అనమాట. అది వెరీ డేంజరస్, ఎస్పెషల్లీ డ్యూరింగ్ డ్రైవింగ్. యాక్సిడెంట్స్ జరగడానికి చాలా కారణాలు ఉంటాయి. అలాగే కాగ్నిటివ్ ఇంపైర్మెంట్ అనేది ఉంటుంది. కొంతమందికి సరైనటువంటి విశ్రాంతి లేకుండా మన ప్రొడక్షన్ అనేది తగ్గుతూ ఉంటుంది. అంటే ప్రొడక్టివ్ వర్క్. కొంతమంది ఎక్స్ట్రీమ్గా వెళ్ళే వాళ్ళల్లో డిప్రెషన్ లాంటి లక్షణాలు కూడా చూస్తూ ఉంటాం. సో ఇవన్నీ మెయిన్గా లౌడ్ స్నోరింగ్ వస్తూ ఉంటుంది వాళ్ళల్లో. అలాగే ఎక్సెసివ్ డే టైమ్ స్లీపీనెస్, రాత్రుల్లో పడుకున్నప్పుడు సడన్గా ఊపిరి ఆగిపోయి ఉలికిపడి లేచి గ్యాస్పింగ్ అంటారు. అంటే సడన్గా గాలి తీసుకోవడానికి ఇబ్బంది పడుతూ ఉంటారు. ఈ లక్షణాలు ఎక్కువగా చూస్తుంటాం. అలాగే వాళ్ళు నోరు తెరుచుకుని నిద్రపోవడం వల్ల నోరంతా డ్రై అయిపోతుందండి. ఈ డ్రై అయిపోవడం వల్ల ఇక్కడ ఒక ముఖ్య విషయం చెప్పాలి ఏంటంటే, చాలామంది పేషెంట్స్ మా దగ్గరకు వస్తూ ఉంటారు. సార్ థ్రోట్లో పెయిన్ ఉంది, ఇన్ఫెక్షన్ ఉంది,
నాకు ఏదో ప్రాబ్లం ఉంది, యాంటీబయాటిక్స్ కావాలి అని. సో ఇక్కడ ఒక పాయింట్ అండి ఏంటంటే, నోరు డ్రై అయిపోవడం వల్ల కూడా గొంతు నొప్పి వస్తూ ఉంటుంది. ఆ గొంతు నొప్పి అనేది రెఫర్డ్ పెయిన్ అంటారు. కొంతమందికి చెవిలో కూడా పెయిన్ ఉన్నట్టు అనిపిస్తూ ఉంటుంది. ఇట్స్ ప్యూర్లీ బికాజ్ ఆఫ్ డ్రైనెస్ అండి. అలాని ప్రతి గొంతు నొప్పికి యాంటీబయాటిక్స్ వాడాల్సిన అవసరం లేదు. డ్రైనెస్ వల్ల కూడా గొంతు నొప్పి వచ్చే అవకాశం ఉంది. ఇది మెయిన్గా గురకు వచ్చే వాళ్ళలో చూస్తూ ఉంటాం. స్లీప్ యాప్నియా అంటుంటారు కదా డాక్టర్ గారు. అసలు స్లీప్ యాప్నియా అంటే ఏంటి? దీనికి గురకకి ఏవైనా సంబంధం ఉందా? స్లీప్ యాప్నియా అనేది ఒక స్పెక్ట్రమ్ ఆఫ్ కండిషన్ అండి యాక్చువల్గా. దీంట్లో గురక ఒక పార్ట్ అన్నమాట. గురక రావడం నేను ఇదివరకు చెప్పినట్టు ఎక్సెసివ్ డే టైమ్ స్లీప్నెస్, రాత్రుల్లో పడుకున్నప్పుడు ఉలిక్కిపడి లేయడము, వాళ్ళ యొక్క ఆక్సిజన్ సాచురేషన్ తగ్గిపోతూ ఉంటుంది. బ్లడ్ యొక్క ఆక్సిజన్ సాచురేషన్ తగ్గిపోతూ ఉంటుంది. ఈ లక్షణాలన్నీ అదొక కండిషన్ అన్నమాట. అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా కానీ సెంట్రల్ యాప్నియాస్ అని అంటుంటాం. అవన్నీ స్లీప్ యాప్నియాలో కండిషన్లో వస్తుంటాయండి. డాక్టర్ గారు మరి ఈ స్నోరింగ్ ఏదైతే ప్రాబ్లం ఉందో ఇది పిల్లల్లో, పెద్దల్లో అందరిలో ఒకేలాగా ఉంటుందా? లేదా ఏదైనా డిఫరెన్స్ మనం చూడొచ్చా పిల్లల్లో, పెద్దల్లో? జనరల్గా అండి పిల్లల్లో పెద్దల్లో లక్షణాలు చాలా వరకు సిమిలర్గా ఉంటాయి. కొంచెం పిల్లవాళ్ళలో ఏంటంటే బెడ్ వెట్టింగ్ అనేది ఎక్కువ వస్తూ ఉంటుంది. అలాగే డెవలప్మెంటల్ ఇష్యూస్ ఉంటాయండి. వాళ్ళకు కాన్సన్ట్రేషన్ ఉండదు, చదువు మీద కాన్సన్ట్రేషన్ ఉండదు, హైపర్ యాక్టివ్గా ఉంటారు పిల్లలు. పెద్దవాళ్ళలో డ్రౌజినెస్ ఉంటుంది, పిల్లవాళ్ళలో హైపర్ యాక్టివ్ ఉంటారు, అలా కాన్సన్ట్రేషన్ కుదరదు, కాగ్నిటివ్ ఇంపైర్మెంట్ అనేది ఉంటుంది, డెవలప్మెంటల్ ఇష్యూస్ ఉంటాయండి. పెద్దవాళ్ళల్లో దీనివల్ల వచ్చేటటువంటి కాంప్లికేషన్స్ ఎలా అంటే వాళ్ళ కాగ్నిటివ్ ఇంపైర్మెంట్తో పాటు కార్డియోవాస్కులర్ సిస్టమ్, అది గుండెకు సంబంధించినటువంటి ఇబ్బందులు రావడం కానీ, బీపీలు, షుగర్లు రావడం కానీ ఈ లక్షణాలు ఉంటాయండి. మరి దీని చికిత్సా విధానాలు ఎలా ఉంటాయి డాక్టర్ గారు? గురకకు మెయిన్గా అది టైలర్ ట్రీట్మెంట్ అండి. అంటే ఒక్కొక్క ఇండివిజువల్కి ఒక్కొక్క చికిత్సా విధానాన్ని అవలంబించాల్సి వస్తుంది. ఎందుకు అంటే అందరి లక్షణాలు ఒకలాగా ఉండవండి, అందరి కారణాలు ఒకలాగా ఉండవు. సో వాళ్ళకి ఏ కారణాలు అయితే ఉన్నాయో, కొంతమందికి ముక్కులో అబ్స్ట్రక్షన్ ఉండొచ్చు, కొంతమందికి గొంతులో అబ్స్ట్రక్షన్ ఉండొచ్చు, కొంతమందికి ఓవర్ వెయిట్ అయి ఉండొచ్చు, అలాగే కొంత థైరాయిడ్, అండర్లయింగ్ థైరాయిడ్ ఉన్న వాళ్ళలో కూడా హైపోథైరాయిడిజం అంటారు. థైరాయిడ్ హార్మోన్స్ తక్కువ ఉన్నప్పుడు వాళ్ళు చికిత్స తీసుకుంటున్నా ఎక్సెసివ్గా బరువు పెరిగిపోతుంటారు హార్మోనల్ ఇంబ్యాలెన్స్ వల్ల. అలాంటి వాళ్ళల్లో సరే అండర్లయింగ్ కండిషన్ని ట్రీట్ చేయాలి. అలాగే అలర్జిక్ రైనైటిస్ ఉన్న వాళ్ళలో ఏమవుతుందంటే ఈ అలర్జీ వల్ల ముక్కు లోపల వాపు వస్తుందండి. అది మెయిన్ కారణం ముక్కు బ్లాక్ అవడానికి. ఆ అలర్జిక్ రైనైటిస్ని ట్రీట్ చేయడం వల్ల కూడా వీళ్ళకి రిలీఫ్ చాలా వరకు దొరికేదానికి అవకాశం ఉంది. కాబట్టి ప్రతి ఒక్క పేషెంట్కి ఒకే చికిత్స విధానం ఉండదండి, మారుతూ ఉంటుంది అన్నమాట. మరి డాక్టర్ గారు ఈ గురక సమస్యతో బాధపడేవారు ఖచ్చితంగా సర్జరీకి అండర్గాన్ అవ్వాల్సిందేనా, లేకపోతే మందుల వల్ల కూడా తగ్గే అవకాశాలు ఏమైనా ఉన్నాయంటారా? లేదండి, అది అపోహ మాత్రమే. ప్రతి ఒక్కరికి సర్జరీ అనేది అవసరం ఉండదు. నేను ఇదివరకు చెప్పినట్టు టైలర్ ట్రీట్మెంట్. ఇప్పుడు మెయిన్గా అండి వీళ్ళని ప్రాపర్గా ఎవాల్యుయేట్ చేయాలి. లైక్ ఫస్ట్ వచ్చి హిస్టరీ, వాళ్ళకి అండర్లైన్ కండిషన్స్ ఏమున్నాయి, ఎందువల్ల గురక వస్తుంది అనేది ప్రధానంగా హిస్టరీ తీసుకుంటే, మధ్యలో రాత్రుల్లో వాళ్ళు సడన్గా లేచి గ్యాస్పింగ్ వస్తుందా, వాళ్ళ డే టు డే లైఫ్ ఎలా ఉంది, ఏమైనా రీసెంట్ లైఫ్ స్టైల్ మాడిఫికేషన్స్ ఉన్నాయా, రీసెంట్ వెయిట్ గెయిన్ ఏమన్నా ఉందా, అండర్లైన్ కండిషన్స్ ఏమన్నాయో తెలుసుకొని దాని ప్రకారం ఎవాల్యుయేట్ చేయాల్సి ఉంటుందండి. మెయిన్గా స్లీప్ స్టడీ అంటామండి. స్లీప్ స్టడీ అంటే ఒక రాత్రంతా పేషెంట్ని ఎగ్జామిన్ చేస్తాం. దాంట్లో జనరల్గా దీన్ని ఐడియల్గా అయితే స్లీప్ ల్యాబ్స్ అని ఉంటాయి. ఆ స్లీప్ ల్యాబ్స్లో పెట్టి పేషెంట్ యొక్క బ్రెయిన్కి సంబంధించి ఈఈజీ అంటారు, ఈసీజీ గుండెకి సంబంధించి, అలాగే ఎలక్ట్రోఅక్లోగ్రఫీ అని, ఎలక్ట్రోమయోగ్రఫీ అని, ఇలా డిఫరెంట్ లీడ్స్ పెట్టి అబ్జర్వ్ చేస్తాం. అలాగే పేషెంట్ యొక్క ఆక్సిజన్ సాచురేషన్ కానీ, పేషెంట్ యొక్క బ్లడ్ ప్రెషర్ కానీ మానిటర్ చేస్తాం త్రూ అవుట్ ద నైట్ అన్నమాట. పడుకున్నప్పటి నుంచి మార్నింగ్ లేసేంత వరకు కనీసం 6 నుంచి 7 గంటల సమయం అవసరం అవుతుంది ప్రాపర్గా ఎవాల్యుయేట్ చేయడానికి. దాంట్లో మనకి యాప్నియాస్, హైపాప్నియాస్ అని రికార్డ్ అవుతుంటాయి. అలాగే సెంట్రల్ యాప్నియాస్, మనకు బ్రెయిన్ నుంచి వచ్చే సిగ్నల్స్లో ఏమైనా తేడా ఉందా అనేది తెలుసుకోవాలి. దాని గురించి వీటినన్నిటినీ డిపెండ్ అయ్యి ఉండి దాని ప్రకారం పేషెంట్ యొక్క ట్రీట్మెంట్ని టైలర్గా మనం డిసైడ్ చేయాల్సి ఉంటుంది మెయిన్గా. సో ఇది మెయిన్గా గోల్డ్ స్టాండర్డ్ అండి ఆల్ ఓవర్ ద వరల్డ్. ఈ టెస్ట్ని బట్టి మనం తర్వాత వాళ్ళని డిసైడ్ చేయాలి. సో దీనికి సంబంధించి ఏదైనా అబ్స్ట్రక్షన్ ఉంటే, ఇప్పుడు ముక్కులో బోన్ అబ్స్ట్రక్షన్ ఉందనుకోండి,
దాన్ని బోన్ కరెక్షన్ చేస్తాం. అలాగే ముక్కు వెనక అడినాడ్ ఉంది చిన్నపిల్లల్లో మెయిన్గా. అడినాడ్ కానీ టాన్సిల్స్ కానీ ఈ ఎన్లార్జ్మెంట్ ఏదన్నా ఉంటే దాన్ని మనం తీసేయడం వల్ల గురకను చాలా వరకు తగ్గించవచ్చు. సో మెయిన్గా రీజన్ అండి దీంట్లో మీరు సర్జరీ గురించి అడిగారు. ఈ సర్జరీ అనేది ప్రతి ఒక్కరికి సర్జరీ అవసరం అనేది అది అపోహ మాత్రమే. కొంతవరకు లైఫ్ స్టైల్ మాడిఫికేషన్ వల్ల వేరే చికిత్స విధానాల వల్ల కూడా గురకను తగ్గించడానికి వీలవుతుంది. కొంతమందికి ఎక్కువగా గురక వస్తుంది కదా డాక్టర్ గారు, అంటే పడుకున్నప్పుడు వారికే తెలియకుండా హెవీగా గురక పెడుతూ ఉంటారు కదా, సో అది ఎందువల్ల? అంటే అందరిలో గురక ప్రాబ్లం ఫేస్ చేస్తున్న అందరూ అలాగే ఉంటుందా, లేకపోతే ఎలా మరి? చాలా వరకు గురక అనేది మీరు అన్నట్టు హెల్త్ ప్రాబ్లమే కాకుండా సోషల్ ప్రాబ్లం కూడా అండి. గురక పెట్టేవాళ్ళు వాళ్ళకి తెలియదు వాళ్ళు గురక పెడుతున్నారని. పార్ట్నర్కి పక్కన పడుకున్న వాళ్ళకి గురక గురించి తెలుస్తూ ఉంటుంది. చాలా వరకు ఈ భార్యాభర్తల మధ్య సంబంధాలు కూడా చాలా వరకు డిస్టర్బ్ అవుతుంటాయి, ఎస్పెషలీ ఫారిన్ కంట్రీస్లో. ఇండియాలో తక్కువ, కానీ ఈ గురక మేము లైఫ్ స్టైల్ మాడిఫికేషన్ వల్ల ఈ ప్రాబ్లమ్స్ అన్నీ వస్తూ ఉంటాయి. అది మెయిన్గా పక్కన పార్ట్నర్కి ఎక్కువ ఎఫెక్ట్ ఉంటుందండి. అంటే ఆల్కహాల్ తీసుకున్న వారిలో కూడా గురక ఎక్కువగా వచ్చే అవకాశాలు ఏమైనా ఉన్నాయా డాక్టర్ గారు? ఉన్నాయండి. అంటే ఆల్రెడీ గురకకి సంబంధించిన ప్రోన్ పీపుల్, అంటే గురక వచ్చేదానికి పాసిబిలిటీ ఉన్న పీపుల్లో పడుకోవడానికి ఒక 3-4 అవర్స్ ముందు ఆల్కహాల్ తీసుకోవడం వల్ల ఏమవుతుందంటే మనకు ముక్కు లేదా గొంతు వెనక భాగం ఓరోఫారింగ్స్ అంటారు, ఆ ఏరియాలో మజిల్స్ అన్ని రిలాక్స్ అయిపోతాయండి. ఆల్కహాల్ అనే కాదు, ఎనీ సెడేటివ్స్, మత్తు కలిగించే పదార్థాలు ఏది తీసుకున్నా కూడా ఈ ఎయిర్వేలో ఉన్నటువంటి మజిల్స్ తొందరగా రిలాక్స్ అయిపోయి అడ్డుపడి ఎయిర్వేని అబ్స్ట్రక్ట్ చేస్తాయి. కాబట్టి వాళ్ళల్లో గురక ఇంకా ఎక్కువ అవుతుందన్నమాట ఆల్కహాల్ తీసుకోవడం వల్ల. రైట్. మరి టాన్సిల్స్తో కూడా చాలా మంది ఫేస్ చేస్తూ ఉంటారు కదా, టాన్సిల్స్ పెయిన్ ఇదంతా, సో దానివల్ల కూడా గురక వచ్చే అవకాశాలు ఏమైనా ఉన్నాయా డాక్టర్ గారు? రికరెంట్గా టాన్సిల్ ఇన్ఫెక్షన్స్ రావడం వల్ల కానీ, లేదా కొంతమందికి టాన్సిల్ సైజ్ పెద్దగా ఉంటుందండి. జనరల్గా పిల్లల్లో తీసుకుంటే గ్రేడ్ 3, గ్రేడ్ 4 టాన్సిల్స్ ఉన్న వాళ్ళల్లో ఈ ఎయిర్వే అబ్స్ట్రక్ట్ అయ్యి ఓరోఫారెంజల్ రీజియన్, దానివల్ల కూడా గురక ఎక్కువగా వస్తుంటుందండి. అలాంటి వాళ్ళల్లో ఆ టాన్సిల్ యొక్క సైజ్ తగ్గించడం వల్ల కానీ, లేదా టాన్సిల్స్ని తీసేయడం వల్ల ఎయిర్వేని ఎక్స్పాండ్ చేసి గురక తగ్గించడానికి అవకాశం ఉంటుందండి. స్నోరింగ్ ప్రాబ్లంతో ఎవరైతే బాధపడుతున్నారో లైక్ సజెస్ట్ చేస్తూ ఉంటారు వెల్లకిలా పడుకుంటే గురక రాదు ఇలా, అది నిజమేనా లేదా అపోహ అని అనుకోవచ్చు? అది అపోహేనండి. యాక్చువల్గా వెల్లకిలా కంటే బోర్లా పడుకోవడం వల్ల గురక తగ్గుతుంది. ఐడియల్ పొజిషన్ ఏంటంటే బోర్లా పడుకోవడం అందరికీ అంత కంఫర్ట్ అనిపించదు, ఎందుకంటే అబ్డామిన్ మీద పడుకుంటారు, చాలా ప్రెషర్ ఉంటుంది కాబట్టి చాలామంది కంఫర్టబుల్గా అనిపించదు. సైడ్కి పడుకోవడం ఐడియల్ పొజిషన్ అండి. వెల్లకిలా పడుకుంటే ఏమవుతుందంటే మన అబ్డామినల్ ఫ్యాట్ అనేది ఒకటి, దానివల్ల డయాఫ్రామ్ ఎక్స్పాండ్ కాకపోవడం, రెండవది ఈ నాలుక, ఈ స్మూత్ మజిల్స్ అన్ని పడుకున్నప్పుడు రిలాక్స్ అయిపోతాయి కాబట్టి నాలుక కూడా వెనక్కి వెళ్ళిపోయి ఎయిర్వేని అబ్స్ట్రక్ట్ చేయడం కానీ, ఈ కండరాలు ఫారెంజల్ కండరాలు అన్నీ కూడా ముడుచుకుపోయి ఎయిర్వే తగ్గిపోయి గురక రావడం అనేది ఎక్కువ అవుతుంది బేసిక్గా. సో కాబట్టి ఐడియల్గా గురక వచ్చేవాళ్ళు సైడ్కి పడుకుంటే కొంతవరకు గురక తగ్గించడానికి అవకాశం ఉంటుంది. మరి ముక్కులో కండ పెరగడం వల్ల కూడా గురక వస్తుంది అని అంటూ ఉంటారు కదా, అది నిజమేనా డాక్టర్ గారు? ముక్కులో కండరాలు డిఫరెంట్ వెరైటీస్ ఉంటాయండి. ఒకటి జనరల్గా అలర్జిక్ రైనిటిస్ ఉన్న వాళ్ళల్లో హైపర్ట్రోఫీ టర్బినేట్స్ ఉంటాయి. అలాగే ఇప్పుడు ఈ టర్బినేట్స్ అనేవి అందరికీ ఉంటాయండి, కానీ అలర్జీ రైనైటిస్ ఉన్న వల్ల వాటి సైజ్ పెద్దగా ఉంటుంది. అందువల్ల వాళ్ళకి ఏదైనా ట్రిగరింగ్ పాయింట్ లైక్ డస్ట్ కానీ, చల్లగాలి, పోలిన అలా తగిలినప్పుడు అలర్జీ ట్రిగర్ అవుతుంది, ఎస్పెషల్లీ నైట్ టైమ్స్, టెంపరేచర్ తక్కువ ఉన్నప్పుడు. అలాంటప్పుడు వాపు వచ్చి దానివల్ల కూడా ఎయిర్వే అబ్స్ట్రక్ట్ అయ్యి గురక వచ్చేదానికి అవకాశం ఉంటుంది. ఈ అలర్జీ ఉన్న వాళ్ళల్లో నేజల్ పాలిప్స్ అని డెవలప్ అవుతాయండి, ముక్కు లోపల ద్రాక్ష గుత్తులు లాంటి పాలిప్స్ డెవలప్ అవుతాయి, అది కూడా అబ్స్ట్రక్షన్ కాజ్ చేస్తుందండి. చాలా టైప్ ఆఫ్ గడ్డలు కూడా ముక్కులో పెరుగుతూ ఉంటాయి కొంతమందిలో. అలాంటి గడ్డలు ఏది అబ్స్ట్రక్ట్ చేసినా కానీ మనకు గురక వచ్చేదానికి అవకాశం ఉంటుందండి. దానికి తగినటువంటి చికిత్స తీసుకుంటే చాలా వరకు గురక తగ్గించడానికి అవకాశం ఉంటుంది. డాక్టర్ గారు, మరి దీని ట్రీట్మెంట్ ఆప్షన్స్ ఏమైనా ఉన్నాయా? ట్రీట్మెంట్ అంటే టైలర్ ట్రీట్మెంట్ అండి. బేసికల్గా లైఫ్ స్టైల్ మాడిఫికేషన్ ప్రధానంగా అడ్వైస్ చేస్తుంటాం అనమాట. అంటే ఈ జంక్ ఫుడ్ అనేది తగ్గించడం, దాంట్లో ప్రధానంగా వెయిట్ రిడక్షన్. సో బరువు తగ్గితే చాలా వరకు గురకని తగ్గించడానికి అవకాశం ఉంటుంది. ఎందుకంటే బరువు తగ్గితే అబ్డామినల్ ఫ్యాట్ తగ్గుతుంది. నెక్ సర్కంఫరెన్స్ అండి, జనరల్గా ఏంటంటే మనకు నెక్ చుట్టుకొలత
15 to 17 ఇంచెస్ దాటితే వీళ్ళకి ఎక్కువ ఎయిర్వే కంప్రెస్ అయ్యి గురక వచ్చేదానికి అవకాశం ఉంది. సో ఇక్కడ ఫ్యాట్ డిపాజిషన్ అనేది తగ్గితే జనరల్గా ఎయిర్వే ఓపెన్ అయ్యి పేషెంట్స్ ఫ్రీగా ఉంటుంది వాళ్ళకి. వెయిట్ రిడక్షన్ అనేది ఒక పద్ధతి, డైట్ ఒక పద్ధతి, ఎక్సర్సైజెస్ ఒక పద్ధతి అండి. మెయిన్గా లైఫ్ స్టైల్ మాడిఫికేషన్ ప్రధానంగా అడ్వైస్ చేస్తాం. రెండవది వచ్చేసి అండర్లయింగ్ కండిషన్స్ లైక్ థైరాయిడ్ ఉంటే థైరాయిడ్ని కంట్రోల్ చేసుకోవడం, అలాగే అలర్జిక్ రైనైటిస్ ఉన్న వాళ్ళలో అలర్జిక్ రైనైటిస్ని మందుల ద్వారా కంట్రోల్ చేసుకుంటే నేజల్ స్ప్రేస్ కానీ యాంటీహిస్టమిన్ మందులు ఇవ్వడం వల్ల కానీ అలర్జీ సివియారిటీని తగ్గించి ముక్కు లోపల వాపును తగ్గించి దాని ద్వారా ముక్కును బాగా ఓపెన్ చేయడానికి అవకాశం ఉంటుందండి. ఈ నాజల్ స్ప్రేస్ మీరన్నట్లు అవి ఓకేనా డాక్టర్ గారు? లైక్ పని చేస్తాయా గురకను తగ్గించడం? అంటే గురక ప్రధాన కారణం ఇక్కడ అబ్స్ట్రక్షన్ అండి. అంటే దానికి అడ్డు, మన గాలి తీసుకునే గొట్టంలో అడ్డు ఉన్నది. ఈ అడ్డు ఎందుకు వస్తుందంటే అలర్జీ ఉన్న వాళ్ళల్లో వాపు వస్తుంది తెలియకుండానే, దాన్ని ఎడిమా అంటారు. ఆ వాపు తగ్గించడానికి ప్రధానంగా ఈ నేజల్ స్ప్రేస్ అనేవి హెల్ప్ చేస్తాయి కాబట్టి చాలా వరకు తీసుకోవచ్చండి. ఇది కూడా మన డ్రగ్ అడ్మినిస్ట్రేషన్, ఫుడ్ అండ్ డ్రగ్ అడ్మినిస్ట్రేషన్ 6 months వరకు అడ్వైస్ చేస్తారు నేజల్ స్ప్రేస్ వాడడానికి, ఎస్పెషల్లీ అలర్జిక్ రైనైటిస్ ఉన్న వాళ్ళలో వితౌట్ ఎనీ సైడ్ ఎఫెక్ట్స్ అనమాట. కాబట్టి 2-3 నెలలు కంటిన్యూస్గా వాడినా కూడా మనకి ఎటువంటి ఇబ్బంది ఉండదండి, ఫ్రీగా వాడుకోవచ్చు. ఇది వరకు ట్రీట్మెంట్ ఆప్షన్స్ కంటిన్యూ చేస్తూ ఈ నెక్స్ట్ ఆప్షన్ ఏంటంటే మనకి మెడికల్ మేనేజ్మెంట్. నేను అన్నట్టు అండర్లైన్ కండిషన్స్ ఏదైనా ఉండి దానివల్ల మనకు గురక వస్తుంది అంటే దానికి సంబంధించినటువంటి ట్రీట్మెంట్ తీసుకోవడం వల్ల బెటర్గా ఉంటుందండి. నెక్స్ట్ మనకి సిప్యాప్ అంటారండి. ఇది ఇట్స్ ఎ గోల్డ్ స్టాండర్డ్ ట్రీట్మెంట్ ఆల్ ఓవర్ ద వరల్డ్. బేసికల్గా ఒక చిన్న ఆక్సిజన్ పంప్ లాగా ఉంటుంది, చిన్న మిషన్ కనెక్టెడ్ విత్ మాస్క్ అనమాట. ఇది రే అంతా ఆక్సిజన్ అంటే ఎయిర్ని పంప్ చేస్తూ ఉంటుంది. అంటే మనం బ్లడ్ ఆక్సిజన్ సాచురేషన్ని మెయింటైన్ చేయడానికి, ఎయిర్వే పేటెన్సీని మెయింటైన్ చేసి బ్లడ్ ఆక్సిజన్ తగ్గిపోకుండా కాపాడుతుంటుందండి. కొంతమందిలో అబ్స్ట్రక్షన్ ఉంటుంది. ఈ సర్జికల్ కరెక్షన్ అనేది ఇట్స్ ఏ లాస్ట్ ఆప్షన్ బేసికల్లీ, ఎందుకంటే ఇంటర్వెన్షన్ ఎక్కువ అవుతుంది కాబట్టి. నేను ఇదివరకు చెప్పినవని నాన్ ఇంటర్వెన్షన్ మెథడ్స్. ఇంటర్వెన్షన్ మెథడ్స్ ఏంటంటే అబ్స్ట్రక్షన్ తగ్గించడం, ఈ మన ముక్కు వెనక ఉన్నటువంటి భాగాలు, నోరు, అలాగే పై దవడ కింది దవడ మ్యాక్సిలో మ్యాండిబులర్ అబ్నార్మాలిటీస్ ఏమన్నా ఉంటే దాన్ని కరెక్ట్ చేయడం కానీ, అలాగే టంగ్ బేస్ సర్జరీస్ అంటారండి. టంగ్ బేస్ ఎక్కువగా ఉన్నప్పుడు అంటే మనకు టంగ్ ఫాల్ అయిపోతూ ఉంటుంది కాబట్టి ఆ టంగ్ ఫాల్ని ప్రివెంట్ చేయడానికి లేదా అక్కడ ఎక్సెసివ్ టిష్యూని రెడ్యూస్ చేయడానికి టంగ్ బేస్ ప్రొసీజర్స్. ఇప్పుడు లేటెస్ట్గా రోబోటిక్ టెక్నాలజీ వచ్చింది. రోబోటిక్ టెక్నాలజీతో టంగ్ బేస్ రిడక్షన్ చేసి చాలా వరకు గురక తగ్గించడానికి వీలవుతుంది. అలాగే ఫ్లాపీ ఎపిగ్లాటిస్ అంటారనమాట. మన లంగ్ని ఎంట్రీ పాయింట్ దగ్గర ఎపిగ్లాటిస్ అని ఒక లీఫ్ లాంటి స్ట్రక్చర్ ఉంటుంది. ఆ ఫ్లాపీ ఎపిగ్లాటిస్ని కూడా రోబోటిక్ టెక్నాలజీ తోటి తగ్గించవచ్చు. అలాగే నేను ఇదివరకు చెప్పినట్టు వెయిట్ రిడక్షన్ ఒక ఆప్షను. తర్వాత ఈ ఎక్సెసివ్ వెయిట్ అండి, ఓవర్ వెయిట్ ఉంటారు కొంతమందిలో, లైక్ బిఎంఐ మోర్ దెన్ 35-40 బిఎంఐ ఉన్న వాళ్ళల్లో ఈ బెరియాట్రిక్ సర్జరీ చాలా వరకు హెల్ప్ చేస్తుందండి వెయిట్ రిడ్యూస్ అవ్వడానికి, తద్వారా గురక తగ్గించడానికి. డాక్టర్ గారు ఇప్పటి వరకు ట్రీట్మెంట్ ఆప్షన్స్ ఏవేవి ఉన్నాయో తెలుసుకున్నాం. అంటే అడ్వాన్స్గా ఇంకా ఏమైనా లేటెస్ట్ టెక్నాలజీతో ఈ గురకను నివారించడానికి ఆప్షన్స్ ఉన్నాయా? మరి గురకను నివారించడానికి ఈ కొత్త టెక్నాలజీస్ వస్తున్నాయండి ఈ మధ్య. అంటే లైక్ చాలా రోజుల నుంచి వాడుకలోనే ఉన్నది. అంటే నాన్ ఇన్వేజివ్ టెక్నిక్స్ లైక్ నేజల్ స్ట్రిప్స్ అంటారు. నేజల్ స్ట్రిప్స్ పెట్టడం వల్ల ఈ నేజల్ వాల్వ్ అనేది కొంతవరకు డైలేట్ అవుతుంది, అంటే కొంత దాన్ని ఎక్స్పాండ్ అవ్వడం వల్ల గాలి బాగా ఫ్రీ తీసుకోవడానికి కొంతవరకు హెల్ప్ చేస్తుంది. అది కూడా టెంపరీ అండి, కంప్లీట్ రిలీఫ్ అనేది గ్యారంటీగా చెప్పలేం. అలాగే ఓరల్ అప్లయన్సెస్ లైక్ మ్యాక్సిలో మ్యాండిబులర్ ఇది ఓరల్ అప్లయన్సెస్ యూస్ చేస్తాం. అలాగే టంగ్ని పట్టి ఉంచడానికి అప్లయన్సెస్ ఉంటాయి. సో ఇవన్నీ అప్లయన్సెస్ నాన్ ఇన్వేజివ్, రాత్రుల్లో పడుకున్నప్పుడు పెట్టుకుంటారు. అలా పెట్టుకుంటే ఈ ప్రధానంగా దీని ముక్కు నోటి వెనక భాగంలో ఎయిర్వేని వైడెన్ చేయడానికి అన్నమాట. కాబట్టి గాలి తీసుకోవడానికి వీలవుతుంది, ఇబ్బంది లేకుండా తగ్గుతుంది. ఇంకొకటి లేటెస్ట్గా మనకి అంటే గత 10 సంవత్సరాలుగా చూస్తున్నాం ఈ టెక్నాలజీ, మనకి హైపోగ్లాసల్ నర్వ్ స్టిమ్యులేటర్ అంటారు. దీనివల్ల ఏమవుతుందంటే అది కూడా చిన్న ఇన్వేజివ్ ప్రొసీజర్, ఒక చిన్న వైర్ కనెక్షన్ ఉంటుంది అనమాట. హైపోగ్లాసల్ నర్వ్ అంటే ఇది టంగ్కి సంబంధించి ఉంటుంది. సో దాన్ని చెస్ట్కి కనెక్ట్ చేస్తారనమాట. మన ఊపిరితిత్తుల ఎక్స్పాన్షన్ని రిలాక్సేషన్ బట్టి
ఆ స్టిమ్యులేషన్ వచ్చి అది టంగ్ని స్టిమ్యులేట్ చేసి టంగ్ ముందు రావడానికి హెల్ప్ చేస్తుంది. దానివల్ల టంగ్ వెనక భాగంలో మనకి ఎయిర్వే ఓపెన్ అవుతుంది గాలి తీసుకోవడానికి. ఇది కూడా కొన్ని రెస్ట్రిక్షన్స్ ఉంటాయండి. ఎక్కువ బిఎంఐ ఉన్న వాళ్ళు, అలాగే ఎక్కువ టంగ్ బ్యాక్ సైడ్ వెళ్ళిపోయే వాళ్ళలో ఇది కష్టం. కానీ కొన్ని సెలెక్టెడ్ కేసెస్లో బాగా పనిచేస్తుందండి. డాక్టర్ గారు, మరి మెనీ పీపుల్ ఆర్ చూసింగ్ దిస్ సర్జరీ, రైట్? మరి సర్జరీ వాళ్ళు ఆప్షన్ తీసుకున్నప్పుడు వన్స్ సర్జరీ అయిన తర్వాత మళ్ళీ ఆ ప్రాబ్లం వాళ్ళు ఫేస్ చేయరా? కొంతవరకు ఉంటుందండి, మళ్ళీ వచ్చేదానికి అవకాశం. ఇప్పుడు మీరు బెరియాట్రిక్ సర్జరీ కానీ, లేదా వెయిట్ రిడక్షన్ టెక్నిక్స్ ఏదైనా వాడినా, లేదా ప్యాలెటల్ ప్రొసీజర్స్ అంటారండి. మెయిన్గా మనం నోటు ద్వారా చేస్తూ ఉంటాం. ఈ గొంతు వెనక భాగంలో, అంగిలి భాగంలో సర్జరీ ప్యాలెట్ అంటారు. దాని వైడెన్ టెక్నిక్స్ ఉంటాయి. అవి చేసిన తర్వాత మళ్ళీ బరువు పెరిగారు అనుకోండి, మళ్ళీ ఫ్యాట్ డిపాజిట్ అవుతుంది. మళ్ళీ మీరు ఆ సర్జరీస్ అన్నీ మళ్ళీ ఫెయిల్ అవుతాయి, మళ్ళీ గురక వస్తుంది. కాబట్టి గురక రావడానికి ఏదన్నా ప్యాలెటల్ ప్రొసీజర్స్ కానీ, వెయిట్ రిడక్షన్ సర్జరీస్ ఏదైనా చేసుకున్నా మీరు లైఫ్ లాంగ్ ఆ వెయిట్ అనేది మెయింటైన్ చేయాలి. మళ్ళీ బరువు పెరిగారు అనుకోండి, మళ్ళీ రికవర్ అయ్యేదానికి ఛాన్స్ ఉంటుంది. గురక సమస్యతో బాధపడేవారు ఎలాంటి పరీక్షలు చేయించుకోవాలంటారు డాక్టర్ గారు? గోల్డ్ స్టాండర్డ్ ఇన్వెస్టిగేషన్ అండి. ఆ పరీక్ష ఏంటంటే స్లీప్ స్టడీ, పాలిసోమ్నోగ్రఫీ అంటారు. దీన్ని ఓవర్ నైట్ స్టడీ అండి. దానివల్ల మనకు ఎంత గురక ఎంత సివియర్గా ఉంది, మన ఆక్సిజన్ సాచురేషన్ ఎంత తగ్గిపోతుంది, మన హార్ట్ బీట్లో కానీ బ్లడ్ ప్రెషర్లో తేడాలు ఉన్నాయా, అలాగే అహిత్మియాస్ అంటారండి, గుండెకి సంబంధించి కొట్టుకునే విధానంలో తేడాలు ఉన్నాయా, మన ఆక్సిజన్ సాచురేషన్ ఎంత తగ్గిపోతుంది, అలాగే సెంట్రల్ యాప్నియాస్, బ్రెయిన్ నుంచి రెస్పిరేటరీ సిస్టమ్కి వచ్చేటటువంటి సిగ్నల్స్లో ఏమైనా తేడా ఉన్నాయా, ఇవన్నీ రికార్డ్ అవుతాయి. ప్రధానంగా ఇది గోల్డ్ స్టాండర్డ్. అలాగే అండర్లయింగ్ కండిషన్స్ తెలుసుకోవడానికి థైరాయిడ్ ప్రొఫైల్ కానీ, కొన్ని బ్లడ్ టెస్ట్లు, అలర్జీకి సంబంధించిన టెస్టులు కానీ, ఇతర కారణాలు ఏమైనా ఉంటే వాటికి సంబంధించి బ్లడ్ టెస్టులు కానీ అవసరమైతే చేసుకోవాల్సి ఉంటుందండి. స్కెలిటల్ అబ్నార్మాలిటీస్ తెలుసుకోవడానికి మనకు సిటీ స్కాన్స్ అవసరం అవుతుంది. ఎస్పెషల్గా ఇప్పుడు మ్యాక్సిలో మ్యాండిబులర్ అబ్నార్మాలిటీస్ కానీ, ముక్కులో ఉన్నటువంటి అబ్నార్మాలిటీస్ తెలుసుకోవాలంటే స్కాన్ కానీ, అవసరమైతే ఎంఆర్ఐస్ తీసుకోవాల్సి ఉంటుందండి. లేటెస్ట్గా ఒకటి స్లీప్ ఎండోస్కోపీ అంటాం. అంటే ఆర్టిఫిషియల్గా మనం ఆపరేషన్ థియేటర్లో స్లీప్ ఇండ్యూస్ చేసి మందుల ద్వారా ఏ ఏ భాగాల్లో మనకు అబ్స్ట్రక్షన్ వస్తుందని తెలుసుకోవడానికి స్లీప్ ఎండోస్కోపీ అనేది ఒకటి హెల్ప్ చేస్తుంది. అలాగే స్లీప్ ఎంఆర్ఐ. సో మనకు మామూలుగా ఎంఆర్ఐ తీసుకుంటున్నట్టే మనకు నిద్రపోతున్నప్పుడు మన కండరాలు ఎలా మూవ్ అవుతున్నాయి, ఎక్కడెక్కడ అబ్స్ట్రక్షన్ ఉంది, ఈ లెవెల్ తీసుకోవడానికి లేటెస్ట్గా ఈ స్లీప్ ఎంఆర్ఐ అనేది హెల్ప్ చేస్తుందండి. డాక్టర్ గారు, మరి ఈ గురక సమస్యతో ఎవరైతే బాధపడుతున్నారో వాళ్ళు ఎలాంటి కాంప్లికేషన్స్ని ఫేస్ చేస్తూ ఉంటారు? జనరల్గా ఇవి కొంతవరకు సివియర్ కాంప్లికేషన్స్ క్రియేట్ చేస్తూ ఉంటుందండి. ఇంతకు ముందులాగా చాలామంది గురక అంటే అలసిపోయి పడుకుంటున్నారు అనేవాళ్ళు. అలా కాదు, నెగ్లెక్ట్ చేయాల్సిన అవసరం లేదు. దీని మీద చాలా కాన్సన్ట్రేట్ చేయాల్సి ఉంటుంది. ఎందుకంటే ఈ గురక వల్ల మన గుండె కొట్టుకునే విధానం మారడం కానీ, అలాగే హార్ట్ స్ట్రోక్స్, బ్రెయిన్ స్ట్రోక్స్ రావడానికి, బీపీలు, షుగర్లు రావడానికి కారణమవుతుందండి. చాలా వరకు ఇది కొంతమందికి ఈ మధ్య ఎక్కువగా చూస్తున్నాం, యంగ్ ఇండివిజువల్స్లో ఈ గురక వచ్చే వాళ్ళల్లో మనం సడన్ డెత్ చూస్తున్నాం అనమాట. సో ఇలాంటి కాంప్లికేషన్స్ వచ్చేదానికి కారణాలు ఉంటాయి. కాబట్టి గురకని ఎప్పుడు నెగ్లెక్ట్ చేయకూడదు. గురక సమస్య వచ్చినప్పుడు ప్రాపర్గా ఎవాల్యుయేట్ చేసుకొని ద్వారా దానికి తగినటువంటి చికిత్స తీసుకుంటే ఇబ్బందులు లేకుండా హెల్తీగా ఉండొచ్చండి. డాక్టర్ గారు, మరి అంటే ఎవరైతే అంటే ఎక్కువ గురకతో బాధపడుతున్నారో, లైక్ హెవీగా స్నోర్ చేయడము ఇలాంటివి, సో మీరు వారికి డైరెక్ట్గా సర్జికల్ ప్రొసీజర్నే చెప్తారా, లేకపోతే మందులు వాడి కొద్ది కాలం చూసి ఆ తర్వాత సర్జరీ అండర్గోన్ అవుదామని చెప్తూ ఉంటారా? అది ఒక్కొక్క వ్యక్తిని బట్టి ఉంటుందండి. వాళ్ళకున్న ప్రాబ్లమ్ని బట్టి ట్రీట్మెంట్ అనేది సజెస్ట్ చేయాల్సి ఉంటుంది. ఇప్పుడు కొంతమందిలో పెద్దవాళ్ళు ఎవరికైతే సర్జరీ అవసరం లేకుండా కొంతమంది ఉండొచ్చు, అలాగే సర్జరీకి ఫిట్నెస్ లేకుండా ఉండొచ్చు. అలాంటి వాళ్ళల్లో సర్జరీని సజెస్ట్ చేయమండి. సో మెయిన్గా ఏవైతే కారణాలు ఉన్నాయో, అండర్లయింగ్ కాజెస్ ఏవైనా ఉన్నాయో వాటి మీద దృష్టి పెడతాం. సో ఆ అండర్లయింగ్ కాజెస్ని తగ్గించడానికి ట్రై చేస్తాం. అలాగే వెయిట్ రిడక్షన్ చాలా ఇంపార్టెంట్ ఇదండి. ఆ వెయిట్ రిడక్షన్ వల్ల చాలా వరకు గురక తగ్గేదానికి అవకాశం ఉంటుంది. ఫస్ట్ ఈ మెథడ్స్ ట్రై చేస్తాం. తర్వాత కొంతమందిలో సిప్యాప్ని టాలరేట్ చేయలేరు. ఎందుకంటే రాత్రంతా ఒక
ఇది ఇలాగా గాలి వస్తూ ఉంటుంది, పంప్ చేస్తూ ఉంటుంది, డిస్కంఫర్ట్ ఉంటుంది. కొంతమందికి క్లాస్ట్రోఫోబియా ఉంటుందన్నమాట. ఎందుకంటే ఒక మాస్క్ ముక్కు మీద పెడితే వాళ్ళు భరించలేరు. రైట్. సో అలాంటి వ్యక్తులు ఎవరైతే ఈ సిప్యాప్ అనే ట్రీట్మెంట్ని టాలరేట్ చేయలేరో అలాంటి వాళ్ళలో సర్జికల్గా అడ్వైస్ చేస్తాం. థ్యాంక్ యూ సో మచ్ డాక్టర్ గారు, చాలా చక్కగా సమాధానాలు ఇచ్చారు. థ్యాంక్ యూ అండి. నమస్తే. చూసారు కదండి డాక్టర్ గారు ఇచ్చిన సమాధానాలు. హోప్ మీకు ఇవి చాలా యూజ్ అవుతాయని ఆశిస్తున్నాము. అంతవరకు చూస్తూనే ఉండండి హెచ్ఎం టీవీ హెల్త్ ప్లస్.